10여 년간 불법 체류 중이던 50대 태국인 부부가 고창의 한 주택에서 숨진 채 발견됐습니다. 고창경찰서는 어제 오후 5시쯤 흥덕면에 사는 55살 태국인 A씨와 부인 57살 B씨가 연락이 되지 않는다는 신고를 받고 출동한 결과 이들이 방 안에서 숨져 있는 것을 확인했습니다. 경찰은 가스 보일러가 고장나자 방 안에 장작불을 피워 난방을 하다 일산화탄소에 중독돼 사망한 것으로 보고 수사가 종결되는 대로 영사관에 시신을 인계하기로 했습니다.